可恨！也敢私闖禁地，撞擾路聽者，摎𠊎擺下拖架捆陣，將佢捉起來！這位後生人，為何對我女兒的閣樓出來？所為何故？請你老老實實說來。 母親，其實係…… 𠊎係問佢，毋係問你。 這位伯姆，有講啊！尊聲伯姆來聽端詳，在下並非來係強項，可恨別國就下帖書，金沙灘電槍係送阿公，奉旨出征𠊎俚北魏个楊家將。𠊎个大哥來假送阿王，誰知戰鼓來連天響，兩軍交鋒是在戰啊場，大哥被長槍來貫穿，二哥短劍下身亡，三哥被猛獁腳踏是變肉醬，四哥拔腿失落翻枋是不知死亡，家父從來殺出疆場。半途救兵是突圍衝，惱恨翻枋來笑寒窗，層層堆沙太猖狂，險險死在來半啊路項，向前解救乃係个未來土姑娘。 行，行起來！後生人，𠊎再來問你，你的祖居在何處啊？ 哦，家祖氏族山後个火塘。 你家父是何名將？ 家父人稱楊令公。 佢你又喊作何名姓？ 楊家八位兄弟走紅牌。在下排行啊第七，人稱來楊七郎啊。 楊七郎，莫非你就是燕赤囉？ 楊燕赤。 我的本名就是楊延慈，莫非伯姆與我有熟識？ 原來楊七郎就係楊延慈，楊延慈就係楊七郎。母親，𠊎…… 延慈，𠊎个好賢婿啊！ 伯姆，你係？ 你楊家帳房大地，兩老頂公，定無摎你講這件事情。其實，我家老爺與你家父親兩家早就紙帛訂婚，我家女兒今我就係你未過門个妻子啊！ 哦，𠊎…… 太好囉，太好囉！人講人到時就到，嘿，今夜暗晡分佢兩人萬分拜堂啊！ 多謝大王！ 來呀，同去鼓樂啊！這係麼个情形？發生麼个事情？𠊎仰會做了新人啊！頭戴个新郎帽，身著个新郎巾啊，還結下一條紅彩翎啊！這下係𠊎愛仰般形，高掛結彩翎，歇風个情景𠊎觸目就傷情，還係叫人來較要緊，母親安慰掛在心，一心求見來盼大人。縮到金山。搬救兵啊！新郎新娘拜堂！新郎毋見忒咧！啊！奉王之命啊！威震邊疆啊！既有父子困了啊，郎啊，可嘆何以啊，死得苦啊！天來七郎啊，一命亡啊！哦，哦。盼風使金尾，上師為神，官拜太尉，所生二子，長子潘強，次子潘豹。只因該日，我與潘豹在天車廟擺下百日擂台，打了97擂，不料技業老頭佢，將這橫行，上得擂台，將我與潘豹生生打死了。該時節，老夫聞聽此言，摎該楊繼業著袍脫帶，上殿面聖，何解有道明君？不與我子做主，反與我兩家解和，𠊎心中不願。該時節，老夫寫下書信，喊該北國夫人前來托妻，送死天下。係老夫在金殿土下帥印，單點楊繼業父子為馬前先鋒，該楊老頭佢連退數步不肯前往，我有八主千歲，摎佢楊家做保，統領大兵來在這劍門關下。王道今日，我喊佢父子出馬。無道鄉事，就喊佢奉旨出兵。他父子又偏偏得勝於何？該時節，老夫傳下將令，命他父子將傅說人馬斬盡殺絕，方可入關。𠊎想，該傅說人馬猶如潮水一般，一時間殺得天昏地暗。該時節，他父子情急無奈，殺一陣來敗一陣，敗在兩龍山下，來無糧草，蓋無救兵啊！聞聽探馬來報，該姜老頭佢命他七子前來辦兵。真正蒼天有眼，有義助老夫報仇的。 啟稟大人，楊七郎求見。 來了，來得真好。𠊎愛你。元帥！哎呀，楊將軍，快快坐下。 元帥，末將有急事來通報啊！ 不用講了，老將軍被困兩龍山，需要救兵支援，老夫早早知情，也已經派人調兵，請楊將軍切莫擔心了。 哦！原來元帥早已知情，此事還望元帥多多留心了。 這係應當，老夫還特別在此地擺下香案，祝告蒼天，望老將軍能早日全身而退，凱旋而歸。 既然元帥早就已經準備支援救兵、邊關救危，待我趕遽回轉天波府，稟報母親見知啊！ 哎呀，楊將軍，毋使如此心急，看你一路受風霜之苦了，來人，備下酒宴，坐下吧。 元帥，請。 請。 請。承蒙元帥不計前嫌。頭擺，𠊎打死潘公子性命，元帥你大人不計小人過，如此个海量，末將真真欽佩呀！ 何出此言？臨下這杯，你我兩家從前个恩恩怨怨，就此一筆勾銷吧。 請。元帥，為何發笑啊？ 𠊎笑你忒過單純了。我兩家个冤仇，愛一筆勾銷，除非日頭對西出。 元帥，你…… 你當真認為本帥會派兵去救楊繼業這隻老頭兒無？ 你何出此言啊？ 哎呀，楊七郎啊！楊一七！你忒過天真了，𠊎毋過問他去死，仰般還會去救佢？ 你！ 金沙潭一戰，你楊家將屍骨堆山，血流成河，老將軍困死了梁山，所有个結果都在𠊎个意料之中。 國難當前，必無有人。你甘拜天下土兵馬大元帥，為何做出這款傷天害理、賣國反叛之事？這係為麼个呀？ 為麼个啊？𠊎就係為著你楊一去。 哦，事到如今，我明白了。想必係先前𠊎在擂台之上打死義子潘寶喜英，你正會想此毒計，賣國害身，你害死我一人是無要緊，萬萬不可害得我家兄弟死者死，亡者亡，還有數十萬將士死在沙場呢！你這个國家个獨藏人个敗類，竟不做你等待何時？ 啊！𠊎个腳，𠊎个手！ 你係敢講四肢無力，頭昏目暗？ 你， 哼！老夫今日分你食个酒，早早就放了人骨山，你這下正知覺悟，這一切都忒慢了，𠊎愛你害我子不歸！ 你這个奸賊！你還𠊎眾家兄弟的命來呀！ 好个楊七郎，來呀！將佢䌈在芭蕉樹上，傳忒弓箭聲。潘仁美啊！潘老爹！錢有幾多支？ 108支。 全數齊發。 遵命。 參見啊！ 主啊！主啊！老身啊，望啊，龍啊，𠊎就有看見啊。見主啊，來七郎啊，在面前啊。在鮮血淋啊淋啊，就身帶劍啊，聲聲啊來喊啊娘。愛報冤啊！參見婆婆。 罷了。 我等後房有聽見，聽到婆婆夠年月，為何提供講恩情，千萬不可放心田。 唉，總為二郎上前去，失勝失敗全不知，至今無愁也無喜，喊𠊎仰般毋愁慮？